އުޒޫރީސް ކުރެހުމުގެ މެދުގައި ވަނީ އަދުލުވެރިކަމުގެ ތިލަފަތް ނަގާފަ. ކަނާތްފަރާތުގައި ވަނީ އަނޫބީސް، އެއީ ރާމާމަގުންގެ ބޮލުގެ ވެރިޔާ. ވިދާޅުވި. އެހެންވިއްޔާ މަރުވުމަށްފަހު ޝަރީޢަތަށް ހުށައެޅޭ މީހާ ކޮބާ؟ ކުރެހުމުގެ ތިރީގަ ބޯ ގުދުކޮށްގެން އެ އޮންނަ މީހަކީ އެ މީހާ. އޭނާގެ ހިތަށް ބަލާ، އެ ހިތް ވަނީ ތިލަފަތުގެ އެފަރާތު. ޔޫސުފް، އަހަންނާ ދުރަށް ލޯ ދިޔައީ ކޮންތާކަށް؟ ޔޫސުފްގެފާނު ވިދާޅުވި، މާތް ﷲ ޙަރާމް ކުރެއްވި މިފަދަ ބާޠިލު ގޮތްތައް މީސްތަކުންގެ ތެރެއަށް ވަންނަ ގޮތާ މެދު ޚިޔާލު ކުރެވުނީ. ތިމަންކަލޭގެފާނަށް ކަށަވަރުވެ ވަޑައިގަންނަވާ ގޮތުގަ މިކަންތަކުގެ އަސްލު އައިސްފާވަނީ ރަނގަޅު ދީނަކުން. އެއީ ﷲ ބާވާލެއްވި ވަޙީ. ނަމަވެސް މިހާރު ޙަޤީޤަތް މިވަނީ މީސްތަކުންނާ ދުރަށް ޖެހިފަ، ގިނަ ވަހުމްތަކާ އެކުވެ މަސްހުނިވެފަ. ސާހިބް ކަމަނާ. އަޅުގަނޑުގެ ސާހިބް އަޒީޒް، އޭނާގެ ދަތުރުފުޅުގަ ޔޫސުފް ގެންދަވަން ބޭނުންފުޅުވޭ. އެއީ ބައިތުލް ބަޤަރާ ކުރައްވާ ދަތުރުފުޅެއް. ކަލޭގެ ގަސްތަކީ ޝާހީ އޮއެސީސް. އެތަނަށް ރަސްގެފާނު މަޖާ ކުރައްވާށާ ކެޔޮޅުކަން ކުރާން ވަޑައިގަންނަވާނެ. އެންމެ ރަނގަޅު. ޔޫސުފް، ދެތިން ހަތަރު ހަފްތާއެއް ނަމަވެސް އަޒީޒް ކަލޭ ގެންދަވާތީ އެކަމާ އަހަރެން ވަރަށް ދެރަވޭ. އެކަމަކު މި ދަތުރު ދާކަށް އަހަރެން ހުރަހެއް ނާޅާނަން. ކަލޭ ދަތުރުން އަރާމު ލިބޭނެ. އަހަރެންގެ ޖީބުތައް ރަނުން ފުރުނު. ގެއްލިފާވާ ކުޑަ ކުއްޖާގެ ފިދިޔަ ދިނުމަށްޓަކާ. ބުނަނީ އޭނާ ހުރީ މިސްރުގަ ކަމަށް. އެހެންވެ އަހަރެން މިސްރަށް މިއައީ އެކަމަށް ގޮވާލަން. އަހަރެންގެ މުދާ ދަހިވެތިކަމެއްނެތި އެކަމަށް ހޭދަކުރަން. އެ ކުއްޖާ ހުރިތަން ބުނެދިން ކޮންމެ މީހަކަށް އަހަރެން އިނާމާ ފައިސާ ދޭނަން. އެއީ މިސްރަށް މަކަރުން ވިއްކާލެވުނު މިނިވަނެއް. އެއީ އޭނާގެ ބައްޕަ އެންމެ ލޯބިވާ ކުއްޖާ. އެއީ ބަދަވީ ކުއްޖެއް. ކަންނާނީ ބަހުން ވާހަކަ ދައްކާ ކުއްޖެއް. ހަނދެއްފަދަ ދޮން ކުއްޖެއް އެއީ. އުމްރަކީ 14 ވަރަކަށް އަހަރު. އަވާރީސް ބާޒާރުގަ އޭނާގެ ގާތްތިމާގެ ބަޔަކު ބަދަވީ ވިޔަފާރިވެރިންތަކެއް، އިސްމާޢީލުގެފާނުގެ ދަރިން. އެއީ ޔޫސުފް. އޭނާ ހުރިތަން ކިޔާދޭންވީތަ؟ އިނާމު ހޯދަން، އޭރުން އަޒީޒް ކޯފާވާނެ. މި ގޮވާލާ މީހަކީ އެމީހުން ކުއްޔަށް ހިފާގެން އުޅޭ މީހެއްކަން އަޒީޒަށް އެނގިވަޑައިގެންފިނަމަ، އޭނާ ޔޫސުފް ގޮވާގެން އޭނާގެ ތިމާގެ މީހުން ގާތަށް ވަޑައިގެން އެމީހުންނަށް ޔޫސުފް ރައްދުކޮށްފާނެ ކަންނޭނގެ. ހަލާކުވި. ކީއްތަ ކުރަނީ؟ ކަލޭ ނާހަންތަ؟ ނަފްސު ހަލާކަށް ހުށަހަޅަނީތަ؟ އޭނާގެ އަގަށް އަޒީޒް ދެއްވީ ކިހާވަރެއްކަން އެނގޭތަ؟ ކޮން އެއްޗެއް؟ އެ މައްސަލާގަ އޭނާ ދޫކުރައްވާނެތަ؟ ޔޫސުފަކީ މިގަނޑުވަރުގެ ސާހިބު ކަމަނާގެ އަރިހުގަ އެކަމަނާގެ ފުރާނަ. އޭނާ މިހާރު ވީ ތަނެއް ކަލެއަށް އެނގޭތަ؟ ސާހިބާގެ އަރިހުގަ މިހާރު ގޮސްވީ ސަހަރާއަށް ދެތިން ހަތަރު ހަފްތާއެއް. ކޮބާތަ ޔޫސުފް؟ އޭ ކުއްޖާފުޅާ، ކަލޭގެ ބޮލާ ދެއަތް ދޮވެ ހެދުން ބަދަލު ކުރޭ. އަދި ހުވަނދުވެސް ލާތި. މެންދުރު ކެއުމަށް ރަސްގެފާނުގެ އަރިހަށް ދާން ވެއްޖެ. މިއަދު ކަލޭ ކުރި މަސައްކަތް ވަރަށް ރަނގަޅު. ތިއީ އެއްވެސް އޮޅުމެއް ނެތް ގޮތުގަ މޮޅު އަސްވާރެއް. ތިއީ އަސްލު ބަދަވީންގެ މީހަކަށް ވާތީ އަހަށް ސަވާރުވުމުގެ ފަންނާ އަމާޒު ހިފުމުގެ ހުނަރުވެރިކަން ކަލޭ ކިބާގަ އެބަ ހުރި. ކަލެއަކީ ވަރަށް ރަނގަޅު ކުއްޖެއް. ކަލެއާމެދު އަހަރެން ވަރަށް ހިތްހަމަޖެހޭ. އެއީ ޖިސްމާނީ ގޮތުންނާ އަޚްލާޤީ ގޮތުން ރަނގަޅަށް ބޮޑުވަމުން އަންނަތަން ފެންނާތީ. ޔޫސުފްގެފާނު ބޮޑުފުޅު ވެއްޖެ. އެކަލޭގެފާނުގެ ހުނަރުވެރިކަން ފެންނަމުން ދިޔަ ވަރަކަށް ޢަޒީޒު އެކަލޭގެފާނަށް އިތުބާރު ކުރައްވާލެއް ބޮޑުވި. އަދި ޢަޒީޒުގެ ޚާއްޞަ ކަންތައްތައް ޔޫސުފްގެފާނާ ޙަވާލު ކުރައްވަމުން ގެންދެވި. ޔޫސުފްގެފާނު މި ދަތުރުފުޅު ފެއްޓެވީއްސުރެ، އެކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ހުރިހާ ކަމެއް ލިޔުއްވުމަށް ޢަޒީޒު އެންގެވި. އަދި ލިޔުއްވާ އެއްޗެއްސާމެދު ޔޫސުފްގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތް ލިޔުއްވަން އެންގެވި. ޔޫސުފްގެފާނު ހުރިހާ ފިޔަވަޅުތަކެއް ރަނގަޅަށް ސިފަ ކުރައްވަމުން ގެންދެވި. ޢަޒީޒުގެ ޤާފިލާ ދިލްތާ ހުރަސްކޮށް، ހުޅަނގު ސަހަރާގައިވާ ބައިތުލް ބަޤަރާއަށް ދެވެންދެން، އެތާނގެ ވަށައިގެން އުޅޭ ދޫނިތަކާ ފުއްލާތައް ވަރަށް ގިނަ. ރަސްގެފާނު އަރާމު ކުރައްވާ ގަނޑުވަރު ހުންނަނީ އެތާނގައި. ރަސްގެފާނު ވަޑައިގަންނަވާ ކޮންމެ ތަނަކަށް ދައުލަތުގެ ރައީސް ޢަޒީޒު ގެންދަވާ. ދަނޑުތައް ހުރަސްކޮށް ޤާފިލާ ދަތުރުކުރި. ދަނޑުތައް ވަނީ ނީލަ ކޯރުގެ ލޭނާރުތަކެއް ފަދަ ކަފިކަފި އުންތަކުގެ ތެރޭ ފެތުރިފަ. ޔޫސުފްގެފާނު އެތަންތަނުން ފެނިވަޑައިގަތް ތަފާތު ހުރަސްތަކާ ފާލަންތައް ބައްލަވަމުން ގެންދެވި. އެތަކެތި ހަދާފައި ވަނީ ނީލަ ކޯރުގެ ފެންގަނޑު ހިފެހެއްޓުމަށްޓަކާ. ފެން ހިފެހެއްޓުމުގެ އިންޖިނޭރިން މަސައްކަތާ މެދު ޢަޖާއިބުވެވަޑައިގަތް. އެއީ އަހްރާމްތަކާ، އަބުލްހޯލާ، ބުދުފައްޅިތަކާ، އުސް ތަނބުތަކާ، ގަނޑުވަރުތަކަށްވުރެ ޢަޖާއިބުކަން ބޮޑު މަސައްކަތެއް. އަވަސްކުރޭ ޔޫސުފް. އަހަންނަށް ލަވަކިޔާ މީހުންނާ ނަށާ މީހުންގެ އަޑު އެބަ އިވޭ. އެމީހުން އެ ދަނީ ޝާހީ ފޭލިގެ ކުރިމަތީގައިވާ މައިދާނަށް. عدنا والصيد وفير وشباب القلب سعير. كدنا بالشوق نطير لحمى الملك الجبار. نتراقص حول النار بالدف وبالأسحار. معنا حور وأقمار تؤنس ليل السمار. ޙައްޤާ ދެކޮޅަށް އިވޭ އަޑުތައް ނޭއްސެވުމަށް ޔޫސުފްގެފާނު ނުކުމެވަޑައިގެން ޢަޒީޒުގެ ފޭލިގެ ކޮޅާ ޖެހިގެން ހުރި އެކަލޭގެފާނުގެ ފޭލިގެ ކޮޅަށް ވަޑައިގެންނެވި. އެތާނގައި އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ނަމާދު ކުރައްވާ ދުޢާ ކުރައްވަން އިންނެވި. ނަމާދު ނިމިވަޑައިގެން އެކަލޭގެފާނު ލިޔުއްވި ކަރުދާސްތައް ނަންގަވާ އެކަލޭގެފާނުގެ ޚިޔާލުފުޅު ލިޔުއްވަން ފެއްޓެވި. ދަތުރުފުޅުގައި އެކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެއްވެސް ތަންކޮޅެއް ހަނދުމަފުޅު ނެތުމުގެ ކުރިން ލިޔުއްވުމަށްޓަކާ، އަދި ޢަޒީޒު އެކަލޭގެފާނަށް އަމުރު ކުރެއްވި ފަދައިން ހުރިހާ ކަމެއްގެ ތަފްޞީލު ބަޔާންކޮށްދޭ ލިޔުމެއް ހުށަހެޅުމަށްޓަކާ. ޔޫސުފް، ސާހިބު ކަލޭ އެބަ ހޯއްދަވާ. ސިފައިންނޭ. ހަމަ މިހާރު މިތަން ހުސްކުރޭ. އެކަކުވެސް މާތް ރަސްގެފާނު ކުރިފުޅު މަތީގައި ހުރެގެން ނުވާނެ. ފޭލިގެތައް ރޫޅަންވީ. ހަމަ މިހާރު މިތަނުން ފުރަން ޖެހިއްޖެ. އަވަސްކުރޭ. އަވަސްކުރޭ. މަޢާފް ކުރައްވާ ކަލާނގެ ދަރިކަލުން. އަޅުގަނޑަށް މަޢާފް ކުރައްވާ މާތް ރަސްގެފާނު. އަހަންނަށް މިއިވުނީ ތެދު ޚަބަރެއްތަ؟ ސިއްތު ކަލާނގެ ދަރިކަލުންނޭ. އެއީ ހަމަ އެމީހުން ހިންގާފައިވާ ނުބައި ޢަމަލެއް. އެމީހުން ކުއްލިއަކަށް މަންފަށް ހަމަލަދީ، ލޫޓުވާ ހަދާފަ ފިލާގެން ދިޔައީ. އަރާގަނެގެން އުޅެނީ ކޮންބައެއް؟ ސަޢީދުގަ ބަޣާވާތް ހަދަން އުޅޭ ބައެއް. އެކަމަށް ހިތްވަރުދެނީ އާމޫންގެ ކާހިނު. ކިހިނެއްތަ އެމީހުންނަށް އަރާގަނެގެން މަންފާއާ ހަމަޔަށް ދާން ކެރުނީ؟ އަހަރެންގެ ކާބަފައިން މިފަދަ ހަރަކާތްތައް ނައްތާލި. މިސްރުގެ އުސް ސަޢީދުގަ ހިނގި. އަހަރެމެންގެ ވެރިކަމާ ދެކޮޅަށް ކިހާ ދުވަހެއްވަންދެން ދިމާކުރަން ކެރޭނެބާ؟ އެމީހުން އަދިވެސް އަހަރެމެންނަށް ކިޔަނީ ބަކަރި ހުއިހައްޕާ މީހުންގެ ނަމުން. އެކަމަކު އަހަރެމެންގެ ވެރިކަން މިސްރުގައި ހަތަރު ޖީލަށް ދެމިގެން ހިނގައްޖެ. އެމީހުން އަދިވެސް އަހަރެމެންނަށް ކިޔަނީ ޚާކާ ޚާސޯތު ނުވަތަ ހުކުސޫސް ނޫނީ އަމާލިކު ނޫނީ ބަދަވިންނޭ. ވަރުގަދަ ހަރުދަނާ ފިޔަވަޅެއް އަޅަން ޖެހޭނެ. އެމީހުންނަށް އަދަބު ދޭން ވަރުގަދަ މައިތިރީން ހަދަން ޖެހޭނެ. ޔޫސުފްގެފާނު ފޭލިގެކޮޅަށް ވެދެވަޑައިގެން އެކަލޭގެފާނަށް ފެނިވަޑައިގަތީ ސިފައިންނާ އަޅުން ފޭލިގެތައް ރޫޅާތަން. އަދި އަވަސް އަވަހަށް ހުރިހާ އެއްޗެއް އެއްކުރަމުން ދާތަން. އެކަލޭގެފާނު ގެންގުޅުއްވާ ތަކެއްޗާ ކަރުދާސްތައް ހޯއްދެވި ނަމަވެސް އެއިން އެއްޗެއް ފެނިވަޑައިނުގެންނެވި. އެކަމަކު މިވަގުތު އެކަމާ މެދު ސުވާލު ކުރެއްވިޔަސް، ޖަވާބެއް ލިބިވަޑައިނުގަންނަވާނެކަން އެނގިވަޑައިގެންނެވި. ޔޫސުފް! ޔޫސުފް! ކޮންތާކު ތިއުޅެނީ އަޒީޒު ގެންގުޅޭ ކުއްޖާ؟ ސާހިބާ ލަސްވެގެން އެބަ އުޅުއްވާ. އަވަސްކުރޭ! ސާހިބާ ކަމަނާ. އަޒީޒު ދަތުރުފުޅުން އެނބުރި ވަޑައިގެންކަން އަންގަވަން މީހަކު ފޮނުއްވައިފި. އޭނާ އަދިވެސް ހުންނެވީ ރަސްގެފާނުގެ ޚިދްމަތުގަ. އަދި ތަންކޮޅެއް ލަސްވެވަޑައިގެންފާނެ ކަމަށް ވިދާޅުވި. އެހެންވީމަ ދެކުނުގެ ނުބައި ބާޣީން މަންފަށް އެރި ވާހަކަ އެއީ ދޮގެއް ނޫން ކަމަށް ފެނޭ. ހަމަލާދީ ތަންތަން ހަލާކުކޮށް ފޭރި ލޫޓުވި. އެއަށްފަހު އެމީހުންގެ ރަށް ސަޢީދުލް އަޢުލާއަށް ދިޔައީ. މީ އާމޫންގެ ކާހިނުންގެ ހިތްވަރު ދިނުމެއްކަން ގައިމު. ހަތޫރު، އަޒީޒް ފޮނުވި މީހާ ހިނގައްޖެތަ؟ ނޫން. އޭނާ ފޮނުވީ ޔޫސުފް. މިހާރު ކޮބާތަ ޔޫސުފް؟ އޭނާ ވީ ކޮޓަރީގަ. ގެޔަށް އައިސް އޭނާ ސާހިބު ކަމަނާ އަރިހަށް ނައިސް ދިޔައީ ކީއްވެތަ؟ އޭނާ ވަނީ ވަރަށް ކަންބޮޑުވެ ހާސްވެފަ. އަހަރެން އޭނާ ކާރިއަށް ދާނަން. އޭނާ ހުރިތަން ދައްކަބަލަ. ޔޫސުފް ކޮބާތަ؟ އެތާނގަ ނަމާދު ކުރަނީ. ޤިބްޠީގެ އަސްލު ކުއްޖާފުޅާ، ކަލެއަށް ހިތާމަ. ތިޔައީ ކަންޢާނީ ބަހުން ވާހަކަ ދައްކާ މިސްރުގަ ބޮޑުވި ކުއްޖެއް. ދުނިޔޭގެ ކަންކޮޅުތަކުން ކަލޭ ވަނީ ޚާއްޞަކޮށް އިޚްތިޔާރު ކުރެވިގެން. ފުރާތުގެ އަނެއްފަރާތުން ކަލޭ އެމީހުންގެ ހިތް އަތުލައިފިން. އަރާމުގެ ފަރުބަދަތަކުގަ އުޅޭ މާތްމީހުން. ޒުވާންކަން ކަލެއަށް ލިބިގެންވޭ، އަދި ޝާމް ކަރައިގެ ދަނޑުތަކުގެ މީރު ވަސް ކަލެއަށް ލިބިގެންވޭ. ނީލަ ކޯރުގެ މާތްކަން ކަލޭ ގައިގައިވޭ. އަހްރާމްތަކުގެ މަތިވެރިކަމާ، ކާހިނުންގެ ހެޔޮ ވިސްނުން. ޔޫސުފް، ކަލޭ އަހަރެންގެ ޚިދްމަތާ އަހަރެންގެ ގަނޑުވަރާ ދުރަށް ދަނީ؟ އެތަންތަން ދޫކޮށް ބަގީޗާ ދުރު ހިސާބަށް އައީތަ؟ އަހަރެން ބޭނުންވަނީ ކަލެއާ ބައްދަލުކުރަން. އަހަރެން އެދެނީ ކަލޭ ތިޔަ އުޖާލާ މޭމަތީގަ ލޯބިވެރި ގޮތުގަ ލޯބީގެ ތެރޭގަ އޮތުމަށް. އަދި އޭގެ ހަދިޔާތަކުން ލޯބީގެ އަލިފާންގަނޑަށް މައިތިރިކަމެއް. ޔޫސުފްގެފާނު ވިދާޅުވި، ޖަހަންނަމުގެ އަލިފާން މާ ގަދަފަދަކަން. ތިޔަ ޒުވާންކަމު ތެރޭގަ ހުއްޓާ މަރު އަންނާނީ ކިހިނެއްތަ؟ ވިދާޅުވި، މަރަކީ ތިމަންކަލޭގެފާނުގެ ފައިވާން ޖޯޑުކޮޅުގެ ބަދަށްވުރެވެސް ކައިރީގައިވާ އެއްޗެއް. މަރުވުމަށްފަހު އަހަރެން ދިރޭނެ ކަމަށް ގަބޫލުކުރަން. ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ ފުރާނަފުޅު އެފަރާތެއްގެ ބާރުގެ ދަށުގައިވާ ފަރާތް ގަންދެއްވާ ވިދާޅުވަން، އަހަރެމެން ނިދާ ފަދައިން މަރުވާނެ، އަދި އަހަރެމެން ހޭލާ ފަދައިން އަލުން ދިރުއްވޭނެ. އަހަރެންގެ ކައިރީގަ ހުރެ ކަލޭ ބޮޑުވި ފަހުން ފެންނަނީ ކަލޭ ނިދުމެއް ނެތި ފިކުރު ކުރާތަން. ވިދާޅުވި، ނަރަކައިން ފިލަން އުޅޭ މީހަކު ނުނިދާނެ. އަދި ސުވަރުގެ ލިބުން އެދޭ މީހާވެސް ނުނިދާނެ. ތިޔަފަދަ ރީތި މީހަކު އަހަރެން ނުދެކެން. ކަލޭ ހިތާމަކޮށް ރޮއެ ހަދާއިރުވެސް. ވިދާޅުވި، ތިމަންކަލޭގެފާނުގެ މަންމާފުޅުގެ ރަޙިމްގަ ސިފަ ކުރެއްވި ފަރާތުގެ ހުސް ޠާހިރުވަންތަކަމާއި، އެހިނދު ތިމަންކަލޭގެފާނު ވެވަޑައިގެންފާވަނީ ނުޠުފާއެއްގެ ގޮތުގަ، އެކަލާނގެ ކުޅަދުންވަންތަކަމުން އިމްތިޙާނު ކުރެއްވުމަށްޓަކާ ފެންނަ އަދި އިވޭ މީހެއްކަމުގަ ލެއްވި. ދެލޮލުގަ ތިޔަހަރަ ރީތިކަމެއް. ވިދާޅުވި، އެއީ ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅުން އެންމެ ފުރަތަމަ ގިރިގެން ބިމަށް ފައިބައިގެންދާ އެއްޗެއް. ރީތި އިސްތަށިގަނޑެއް. ވިދާޅުވި، އެއީ ތިމަންކަލޭގެފާނުގެ ހަށިކޮޅުން ވަކިވެގެން އެންމެ ފުރަތަމަ ދާ އެއްޗެއް. ޔޫސުފް. ޔޫސުފަކީ އަހަރެންގެ މީހެއް. ވިދާޅުވި، ތިމަންކަލޭގެފާނަކީ ތިމަންކަލޭގެފާނު ހެއްދެވި ﷲގެ މިލްކެއް. ކަލޭ ހަށިގަނޑު ގަތީ އަހަރެންގެ މުދާ. ވިދާޅުވި، އެއީ މަށިން އުފެދިފައިވާ އެއްޗެއް. އެ ހަށިގަނޑު ބަދަލުވެގެން ދާނީ ވެސް މައްޓަށް. ޔޫސުފް، ކަލޭ އައިރު ވަރަށް ކަންބޮޑުވެފަ ކަމަށް ހަތޫރު ބުނީތީ، އެކަމާ އަހަރެން ވެސް ވަރަށް ދެރަވި. އަހަރެން ކުއްޖާފުޅާ، ކަންބޮޑުވާން ޖެހުނީ ކޮން ކަމަކާއިތަ؟ ދަތުރުގަ ކުރި ކަންތަކުގެ ވާހަކަ ކިޔާދީބަ. ޔޫސުފްގެފާނު ވިދާޅުވި، މިސްރުގެ ޢަޒީޒް އަޅުގަނޑުގެ ސާހިބާ އަޅުގަނޑަށް ޙަވާލު ކުރައްވާފައިވަނީ، ދަތުރުގަ ފެނުނު ކަންތައްތައް ކުޑަކަމަކަށްވިޔަސް ބޮޑުކަމަކަށްވިޔަސް ލިޔުމަށް. އެކަންތައް އެ ވިދާޅުވި ގޮތަށް ކުރީ. އަދި ބަރްދީ ކަރުދާހުގަ ދިގު ޞަފްޙާތަކެއްގަ ލިޔުނީ. އެކަމަކު، ރަސްގެފާނާ ދެކޮޅަށް ނިކުމެ މަންފަށް ޙަމަލަދިން ބާޣީންގެ ޚަބަރު އައުމުން، ސިފައިންނާ އަޅުން އަވަސްއަވަހަށް ހުރިހާ އެއްޗެއް އެއްކުރަން ފެށި. އެވަގުތު ތިމަންކަލޭގެފާނުވެސް ފޭލިގެ ކޮޅަށް ވަޑައިގެން ތިމަންކަލޭގެފާނުގެ ސާމާނުތަކާ ކަރުދާސްތައް ހޯއްދެވި. ނަމަވެސް އެތަކެއްޗެއް ނުފެނުނު. އެހެންވީމާ ތިމަންކަލޭގެފާނު މިހުންނެވީ މިކަމާހެދި ވަރަށް ކަންބޮޑުވެވަޑައިގެން. އެ ގެއްލުނު އެއްޗަކީ އެންގެވި ގޮތަށް ފުރިހަމަ ކުރައްވާފައިވާ ކަމަކަށް ވާތީ. އެކަމާތަ ކަލޭ ކަންބޮޑުވަނީ؟ ކަލެއަކީ އަހަރެން ޚިދްމަތަށް ހުރި މީހެއްކަން ހަނދާން ނެތުނީތަ؟ އެހެން މީހެއްގެ ޚިދްމަތުގަ ހުރި މީހެއް ނޫން ކަލެއަކީ. ޢަޒީޒްގެ ޚިދްމަތެއްވެސް. އެހެން މީހެއްގެ ބާރެއް ނުހިނގާނެ. ހިނގާނީ ހަމައެކަނި އަހަރެންގެ ބާރު. އަޅުގަނޑުގެ ސާހިބާ، ސަޢީދަށް ދިޔަ މީހުން ފޮނުވި ޚަބަރު އަޅުގަނޑުމެންނަށް ލިބިއްޖެ. އެތަނަށް ޖަމާވެފައިވާ ބާޣީންގެ ވަރަށް ގިނަ ބަޔަކު މަރުވެއްޖެ. ދެން ސަލާމަތްވުމަށް ފިލައިގެން ދިޔަ މީހުން ދިޔައީ ސަހަރާއަށް، ސާހިބާގެ ޝާހީ ކަނިކޮޅު ދެކެ ބިރުން. އެތާނގައިވެސް އެމީހުންނަށް ޖެހުނީ މަރާ ކުރިމަތިލާން. ބަޙްރުލް މަލްޙާ، ބަޙްރުލް ޤުޞައިރުގައި ތިބި އަޅުގަނޑުމެންގެ ސިފައިން މިހާރު ތައްޔާރުވެ ތިބީ ޤާފްތުގަ. ވަރަށް ގިނަ ސިފައިން އެތާ ވެއްޖެ. އަޅުގަނޑުމެންގެ އެހީތައް މެދުކެނޑުމެއް ނެތި ފޮނުވަމުންދޭ. ތިއީ ވަރަށް ރަނގަޅު ޚަބަރެއް. އާމޫންގެ ކާހިނުންގެ ބުރިކަށްޓަށް ހެރުނު ވަރަށް ވަރުގަދަ ކަށިތަކެއް. އަހަންނަށް ފެންނަނީ، ހަނގުރާމައިގެ ފޭލިގެތައް ރޫޅާލާފަ އަހަރެމެންގެ ގަނޑުވަރުތަކާ އަނބިންގެ ގާތަށް އެނބުރި އަންނަން. އަވަހަށް ކަލޭމެންގެ ސިފައިން ފޮނުވާ. އަދި އަވާރިސަށް ދިޔުމަށްޓަކާ އަހަރެމެންނަށް މަގު އަމާންކުރޭ. ހުރިހާ ކަމެއްވެސް ހުރީ ވިދާޅުވި ގޮތަށް ތައްޔާރުވެފަ ސާހިބާ. ދެމީހުން އިށީނދެބަލަ. އަހަރުމެން ވަރަށް ކަންބޮޑުވާނެ ކަމަކަށް އިންތިޒާރު ކުރަން ޖެހޭ. އަހަންނަށް ހީވާ ގޮތުގަ ބަޔަކަށް މަސައްކަތްކޮށްދޭ ޖާސޫސުންތަކެއް އަހަރުމެންގެ މެދުގަ އެބައުޅޭ. ސާހިބާ، ކިހިނެއްތޯ؟ އަހަރުމެންގެ ފޭލިގެތަކުން ވަރަށް ނުރައްކާތެރި ރިޕޯޓެއް ފެނިއްޖެ. ލިޔުނު މީހަކީ އަހަރުމެންގެ ވަރަށް ގާތުގަ އަހަރުމެން ކާއެއްޗެތި ކާގެން އަދި ބޯއެއްޗެތި ބޮއެގެން އުޅުނު މީހެއް ކަމަށް ފެންނަނީ. ބައިތުލް ބަޤަރާގެ މުޅި ދަތުރުގަ އަހަރުމެންނާއެކު އުޅުނު މީހެއް. ބަލާބަލަ. 70 އެތައް ޞަފްޙާއެއް ހިމެނޭ ބޮޑު ފޮތެއް. ކާކަށް ކޮށްދިން މަސައްކަތެއް ކަމެއް ނޭނގެ. ލިޔެފަ އެވަނީ އަހަރުމެންގެ ގައުމުގެ ސިއްރުތައް ހާމަކުރުމަށްޓަކާ. 70 އެތައް ޞަފްޙާއެއް ތޯ؟ އެއްވެސް ކަމެއް މި ފޮތުގަ ދޫކޮށްފައެއް ނެތް. ސާހިބާ؟ އަހަރެން ހަދައިގެން ބުނާ އެއްޗެއް ކަމަށް ހީކުރަނީތަ؟ މީނީ ކަލޭގެ އަނބިމީހާގެ ތިމާގެ މީހެއް. ކަލޭގެ ޅިޔަނެއްގެ މަގާމުގައިވާ މީހެއް. އޭނަ ކީ އެއްޗެއްގެ ވާހަކަ ކިޔާދޭނެ. ލިޔުނު މީހަކީ ކާކުކަން ނޭނގޭ މީހާ ބުނަނީ، މައްޖަލާ އަރާމުގެ ކަލާނގެ ކާރިން އަހަރެމެން ދަތުރު ކުރީމު. މިކަލާނގެ މޫނު ހުންނަނީ ބުޅަލެއްގެ ސިފައިގަ. އެތަނުން އަހަންނަށް ފެނުނީ އަޅުކަމުގެ ނަމުގަ އެކަނބަލުންގެ ހަށިތައް މަޖާކުރަން އެދޭ ބަޔަކަށް ހުށަހަޅާ ކަސްބީ އަންހެނުންތަކެއް. އަދި ޚިޔާނާތްތެރި ކާހިނުންތަކެއް ފެނުނު. ދެން އޮތްބަ، ދެން އޮތްބަ. އެންމެ ރަނގަޅު ގޮތަކަށް އުޅޭކަމަށް ފެނުނު މީހުން، ފިރިހެނުންނާ އަންހެނުންނާ މި ދެޖިންސުގެ ތެރޭގައިވެސް ޣައިރު ޝަރުޢީ ގުޅުންތައް ހިންގަމުން ގެންދޭ. އެކަމަކު ދުނިޔޭގެ ހެއްލުންތަކުގެ ސަބަބުން ފާސިދުވެފައިވާ ޖަމާޢަތްތަކުގެ އުޅުން ދުވަހެއް ދުވަހަކަށް އަންނަނީ ރަނގަޅުވަމުން، ފާސިދު ކަންތައްތައް މަދުވަމުން. މި ފޮތުގައި ހިމެނޭ 70 ޞަފްޙާ ކަލޭ ކިޔާދޭނެ ވަގުތެއް ނެތް. ހިފައިގެން ދޭ. ގޮސް ރަނގަޅަށް ކިޔާ. މި ވާހަކަތަކުގެ ކުރިން އިރިގޭޝަން އިންޖިނިއަރިންނާ ދަނޑުވެރިކަމާ ދަނޑުގޮވާން ރައްކާކޮށްފަ ބެހެއްޓުމާ ބާޒާރަށް ވިއްކުމާ ބެހޭ ވަރަށް ގިނަ ވާހަކަތައް ލިޔެފައިވޭ. އަދި ވިޔަފާރިއާ މައުދަނާ މަސައްކަތްތެރިކަމާ ބެހޭ ވަރަށް ގިނަ ވާހަކަތައް ވެސް ލިޔެފައި އެބަހުރި. ދިރިއުޅުމާ ބެހޭ ގޮތުން ވެސް. މި ފޮތް ލިޔުނު މީހާ ހޯދަން ޖެހޭނެ. އޭނާއަށް އަހަރެމެން ރަށުގެ ހުރިހާ ސިއްރުތައް އެނގޭ. އަދި އަހަރެމެން އެނގެން ބޭނުންވޭ ކާކަށް ލިޔުނު އެއްޗެއްކަން، އަދި ކީއްކުރަން ލިޔުނު އެއްޗެއްކަން. ސާހިބާ، މި ވާހަކަތައް ލިޔެފައި ވަނީ އަޅުގަނޑު ގެންގުޅޭ ކުއްޖެއް. ކަލޭ ގެންގުޅޭ ކުއްޖެކޭ؟ އެހެންވީ އެނބުރި ގޮސް ކަލޭ އޭނާ ހައްޔަރު ކުރޭ. ސާހިބާ، މި ފޮތް ލިޔަން އޭނާޔާ ހަވާލު ކުރި މީހަކީ އަޅުގަނޑު. އަޅުގަނޑުމެން ބައިތުލް ބަޤަރާގަ ތިބިއިރު. މި ހުރިހާ އެއްޗެއް ލިޔުނީ ދަތުރުމަތީގަތަ؟ އޭނާ ހުރިހާ ވަގުތެއް ހޭދަކުރީ މި ފޮތް ލިޔަން. އަދި އަޅުގަނޑުމެންގެ ކުޅިމަޖަލުގަ އޭނަ ބައިވެރިއެއް ނުވޭ. އެއީ ކޮން ކުއްޖެއް؟ ނަމަކީ ޔޫސުފް. އޭނާއަށް ޙިކްމަތާ ޢިލްމު ލިބިފައިވޭ. މީހެއްގެ ދަށުގައިވާ އަޅުކުއްޖަކަށް ރަސްރަސްކަލުންނަށް ނުކުޅެދޭ ފަދަ ކަންތައް ކުރެވޭތަ؟ ސާހިބާ، މި ހުންނެވީ ސާހިބާގެ ދައުލަތުގެ އަމާނަތްތެރިއެއް. އަދި ސާހިބުގެ ކާތިބު ސިއްރު. އަދި ހުރިހާ ޚަބަރުތަކެއް ސާހިބާ ގެނެސްދޭ މީހާ. އަދި އަޅުގަނޑުގެ އަންހެނުންގެ ބޮޑުބޭބެ. އެއްވެސް ކަމެއްގަ މީނާ ސާހިބާ ދޮގުބަހެއް ނުބުނާނެ، އަމިއްލަ ނަފްސަށް ނުވަތަ ދަރިން ކަމުގައި ވިޔަސް. އޭނާއަށް އަމުރު ކުރައްވާ އަޅުގަނޑުގެ ގެޔަށް އަވާރިސަށް ދިޔުމަށް. އޭރުން މި ލިޔުނު ކުއްޖާ ފެންނާނެ. އަދި އަޅުގަނޑު މި ދެންނަވާ އެއްޗެއްގެ ތެދު ދޮގު ޤަބޫލު ކުރެއްވޭނެ. އަދި ޚުދު މީނާއަށް ރަނގަޅަށް ބަލާ ސާފު ކުރެވިދާނެ ކޮންކޮން އެއްޗިހިތަކެއްތޯ މީގަ ލިޔުނީ. އޭނާއެކު ދޭ. މިކަމުގަ އެއްވެސް އިހުމާލެއް އޮވެގެން ނުވާނެ. ހަތޫރު، ކޮބާތަ ޔޫސުފް؟ ސާހިބާ، އޭނާ ކޮޓަރީގަ. ކަލޭ ގޮސް އޭނާ ރަޖިސްޓަރީ ކޮޓަރިއަށް ގެނޭ. ސާހިބާ، ޔޫސުފް ކަމަނާގެ ޚިދްމަތުގައި އެބަ އާދޭ. އޭނާ އަތުން ގެއްލުނު މުހިއްމު ރެކޯޑްތަކެއް ތައްޔާރު ކުރުމަށްޓަކާ އެހީވެދޭން އަހަރެން ބޭނުންވޭ. މިފަރާތުގެ ޚާދިމުން ފޮނުވާލާ. އަދި ކަލެއަށްވެސް މިއަދު ޗުއްޓީ ދީފި. ސާހިބާ ކަމަނާ ކޮޓަރިކޮޅުގެ މޭޒުމަތީގަ މެންދުރަށާ ރޭގަނޑަށް ވާވަރަށް ލުއިކާނާ ހުންނާނެ. ކަލޭގެ ފިރިމީހާޔާ ދަރިންގެ ގާތަށް އަވަހަށް ދޭ. ޝުކުރުވެރިވަން ސާހިބާ ކަމަނާ. ކަލާނގެ ރައްކާތެރިކަން ދެއްވާނެ. ޔޫސުފް، އަހަރެންގެ އެދުމަކީ ކަލެއަށްޓަކާ ހުސްވެލުން. ރަސްގެފާނުގެ އަރިހުގަ އަޒީޒާ ކުރި ދަތުރުގަ ކަލޭގެ އަތުން ގެއްލުނު ރެކޯޑު ނިމުމުގަ އެހީވެދިނުމަށްޓަކާ. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިޔަ ކަމަކީ އަޅުގަނޑުގެ ސާހިބާ ދުވަސްތަކެއް ބޭނުންވާނެ ކަމެއް. އަޒީޒް ހަފްތާގެ ކުރިއަކުން އެނބުރިވަޑައެއް ނުގަންނަވާނެ. ކަލޭގެ އަތުން ގެއްލުނު ރެކޯޑްތަކުގަ ލިޔެފައިވާ އެއްޗެއް ރަނގަޅަށް ހަނދާން އެބަހުރިތަ؟ ވިދާޅުވި، ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގެންނެވި އެއްވެސް ކަމެއް އަދި އެއްވެސް އެއްޗެއް ނުލިޔުއްވާ ދޫކޮށް ނުލައްވާ. އަދި އޭގަ ތިމަންކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާ ގޮތްވެސް ލިޔެފައިވާނެ. އެހެންވިއްޔާ، ވަރަށް ގިނަ ކަންތައްތަކަށް ކަލޭ ތާރީފްކޮށްފަ ހުންނާނެތާ؟ ރަސްގެފާނަށާ، އަޒީޒަށާ، މިސްރުގެ ރައްޔިތުންނަށް ހެޔޮބަސްތަކުން. ޔޫސުފްގެފާނު ވިދާޅުވި، ތިމަންކަލޭގެފާނު ލިޔުއްވި އެއްޗެއްގަ ތެދު ބަސްފުޅު މެނުވީ ނުހުންނާނެ. ޙައްޤަށް މެނުވީ ތިމަންކަލޭގެފާނަށް ތާރީފެއް ނުކުރައްވާ. މިތާނގަ ގޮނޑިތައް މާ ފަސޭހައެއްނު. މީ ލިޔުމަށްޓަކާ ތައްޔާރު ކުރެވިފައިވާ ތަނެއް، ވާހަކަ ދައްކާކަށް ނޫން. އަހަރެންގެ ކޮޓަރިއަށް ދަމާ ހިނގާ. ހިނގާ ދަމާ. މިތަނަށް ވަންނަ މީހަކު ދުނިޔެވީ ކަންތައްތަކުގެ މަތިން ހަނދާން ނެތިދާނެ. އަހަންނާއެކު މިތަނަށް ވަދެ އަހަރުމެންގެ ވާހަކަ ފުރިހަމަ ކުރަން ލަދުގަންނަނީތަ؟ ޔޫސުފްގެފާނު ވިދާޅުވި، މިއީ ތިމަންކަލޭގެފާނުގެ ސާހިބާޔަށް ޚާއްޞަވެގެންވާ ތަނެއް. އެހެން މީހަކު މިތަނަށް ވަދެގެން ނުވާނެ. ޔޫސުފް، އަހަރެންގެ އުފާތައް ހާސިލް ކޮށްދީގެން ސާހިބް ކޯފާއެއް ނުވާނެ. ވިދާޅުވި، ރަސްގެފާނުގެ ޤާނޫނުގަ ލިޔެފައިވޭ، ސާހިބް މީހާގެ ކަންވާރުގެ ތެރެއަށް އެރޭ އަޅު މީހާ ނުބައި ގޮތެއްގަ މަރާލެވޭނެ، ނުވަތަ ޖަލަށް ލެވޭނެ، ނުވަތަ ޢުމުރަށް އަދަބު ދެވޭނެ. ނޫން. ތިޔަ ވިސްނުނު ގޮތަކަށް ނޫން. އެއީ ގަދަކަމުން އޭނާގެ ސާހިބު ކަމަނާގެ އުފާ ހާސިލްކުރާ އަޅު މީހާގެ ޙުކުމް. އެކަމަކު ރުހުމުގަ، ލޯބިން، އެއީ ހުރިހާ ކަމަކަށް ވުރެ މަތީގަވާ ކަމެއް. ރަސްކަލުންނާ ގާނޫނަށް ވުރެ މާ މަތީގަވާ ކަމެއް. އާދެ. މިއިން އެތިފޮދެއް ބުއިމުގަ އަހަންނާ ބައިވެރިވޭ. މީ ރަނގަޅު ބުއިމެއް. ޔޫސުފްގެފާނު ވިދާޅުވި، ސާހިބާއަށް އެނގިވަޑައިގަންނަވާނެ، ތިމަންކަލޭގެފާނަކީ ރާފޮދު ހިއްޕަވާ ބޭކަލެއް ނޫންކަން. އެއީ ރަނގަޅު އެއްޗެއް ކަމުގަ ވާނަމަ މާތް ﷲ އެ ޙަރާމެއް ނުކުރައްވާނެ. އަހަރެން އެދޭ ހުރިހާ ކަމެއް ކަލޭ ކަލާނގެ ވަނީ ޙަރާމް ކުރައްވާފަ. އަހަރުމެންގެ ގެއަށް ކަލޭ ކުޑަކުއްޖެއްގެ ގޮތުގަ. މިހާރު ތިޔަ ހުރީ ބޮޑުވެ ފުރާވަރަށް އަރާ. އަދިވެސް ކަލޭ ތިއުޅެނީ ބަދަވީންހެން. ބަދަވީންގެ ކަލާނގެ އަޅުކަން ކުރުމުގަ. ޔޫސުފް، ކަލެއަށް ލަވައެއް ކިޔާދެންތަ؟ އަހަރެން ގާތުގަ ލަވަ ކިޔާ ފިރިހެން ކުއްޖަކާ އަންހެން ކުއްޖަކާ އުޅުނު. އެއީ ދެ ލޯބިވެރިން. އެމީހުން ލަވަ ކިޔާއިރު އަހަރެން ކައިރީގައި އެދެމީހުން ބައިތިއްބި. އަދި އަހަރެން ނިދިއަންނަ ކަމަށް ހަދާ. އެ ދެމީހުން ވަގުވަގަށް ދޮންދީ އުޅުނު. ޔޫސުފްގެފާނު މި މަންޒަރުގެ ތެރޭގަ ހައިރާންވެވަޑައިގެން ހުންނެވި. މިއީ އެކަލޭގެފާނުގެ ޙަޔާތްޕުޅުގަ މިފަދަ މަންޒަރެއް ފެނިވަޑައިގަންނަވާ ފުރަތަމަ ފަހަރު. އެކަލޭގެފާނު މަސައްކަތް ކުރައްވަމުން ގެންދެވީ ހިތްޕުޅާއި ހަށިކޮޅަށް ބާރު ފޯރުވުމަށް. އެކަމަކު އެ އަންހެނާ އެކަލޭގެފާނުގެ ވަށައިގެން ބުރުއްސަމުން ގެންދިޔައީ ޝަހްވާނީ ދިލަ ހޫނުގެ ވެއްޓެއް. ވަރުގަދަ ތޫފާނެއް. ޢަޒުމް ބަލިކޮށްލާ ފަދަ، ހިތް ކަޅުކޮށްލާ ފަދަ، އެދުންތައް ވަރުގަދަ ކުރާ ފަދަ، ޙަޔަވާނެއް ފަދައިން އެކަމުގެ ތެރެއަށް އިންސާނާ ވައްޓާލުމަށް، ޣަރަޤުވެގެންދާ މީހަކު ފެތިގެންދާ ގޮތަށް އަޑިއަށް ފެތިގެން ދިޔުމަށްޓަކާ. އެ އަންހެނާ އެކަލޭގެފާނާއެކު އުޅުމަށް ގަސްތުކުރި. އަދި އެކަލޭގެފާނުގެ ހަވާ ނަފްސުވެސް އެ އަންހެނާއަށް ލެބިވަޑައިގަތުމަށް ގޮވާލި. އެކަމަކު މި ބިރުވެރި ވަގުތުގަ އެކަލޭގެފާނަށް އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ މަތިން ހަނދުމަފުޅުވި. އެ ވަގުތު އެކަލޭގެފާނުގެ ހިތްޕުޅަށް ތަޤްވާވެރިކަމުގެ ނޫރުން އެކަލޭގެފާނު ހަށިކޮޅު އަލިވެގެން ދިޔަ. އެހިނދު އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތުގަ ދުޢާ ދެންނެވި. އަދި ﷲ އެކަލޭގެފާނު ރައްކާތެރި ކުރައްވާ ހިދާޔަތް ދެއްކެވި. އެ ވަގުތު ޔޫސުފްގެފާނަށް ބައްޕާފުޅު ޔަޢުޤޫބް އަޑުފުޅު އިވުނު. އެ އަޑުފުޅު އަސަރު ހަށިކޮޅުގެ ތެރެއަށް ވެދެގެން ދިޔަ. ޔޫސުފްގެފާނަށް ޢިތާބު ކުރައްވާ ވިދާޅުވި، ޔޫސުފް، ޖާހިލުންގެ ޢަމަލުތަކުން ޢަމަލެއް ކުރަނީތަ؟ ކާބަފައިކަލުންނާއެކު، ނަބީ ބޭކަލުންނާއި ރަސޫލު ބޭކަލުންގެ މަޤާމު އުފުއްލުމަށް ދަހިވެތިވާއިރު. ޔޫސުފް، އާދޭ މިކޮޅަށް. މިއީ ކަލޭގެފާނުގެ އިމްތިޙާނު ޔަޢުޤޫބްގެ ދަރިކަލުންނޭ. މިއީ ކަލޭގެފާނުގެ މައްޗަށް މިންވަރު ކުރެވިގެންވާ އިމްތިޙާނެއް. ﷲ ގެ ޙަޟްރަތުން ރައްކާތެރިކަން ހޯއްދަވާ. ﷲ ގެ މަގާ ހިފަހައްޓަވާ. ކަލޭގެފާނުގެ ވަޅުގެ އަނދިރިކަމުގެ ތެރޭގަ ހުންނެވިއިރު ވާގި ހޯއްދެވި ގޮތަށް މިއަދުވެސް ވާގި ހޯއްދަވާ. މި ބަލާއިން ސަލާމަތްވޭތޯ. އަދި މިކަމުގެ ތެރެއިން ސަލާމަތުން ނިކުމެވަޑައިގެން ދުނިޔެއާއި އާޚިރަތުގެ ކާމިޔާބު ހޯއްދެވުމަށްޓަކާ. ޔޫސުފް، ކޮންތާކުތަ ތިޔަ ހުރީ؟ އަހަރެން މީނީ ކަލެއަށްޓަކާ. ވިދާޅުވި، ﷲ މިއަޅާ ރައްކާތެރި ކުރައްވާށި. ހަމަކަށަވަރުން އަޅާގެ ވެރި ރަސްކަލާނގެއީ އެންމެ ހެޔޮކޮށް ހިއްތަވާ ރަސްކަލާނގެ. ހަމަކަށަވަރުން އަނިޔާވެރިންނަށް ކާމިޔާބެއް ނުލިބޭނެ. ޔޫސުފް، ކަލެއަށް ސަލާމަތެއް ނުވެވޭނެ. ޢަޒީޒު އަވަހާރަވުމުން އެ މަގާމް ކަލެއަށް ހޯދާދޭނަން. އަދި ކަލޭ އެދޭނަމަ އަވަސްވެސް ކޮށްދީފާނަން. ޔޫސުފް، އަހަންނަށް ފުރަގަސް ނުދީ. އެކަލޭގެފާނު ދޮރާ ދިމާއަށް އަވަސްވެވަޑައިގެންނެވި. އަދި އެކަލޭގެފާނު ގަމީސްކޮޅު ފަހަތްޕުޅުން ވީދިގެން ދިޔަ. އަދި ގަމީސްކޮޅު އެ އަންހެނާގެ އަތަށް ދޫކޮށްލައްވާފަ ނިކުމެވަޑައިގެންނެވި. އަދި ކޮޓަރިކޮޅުން ނުކުމެ ދުވެވަޑައިގެންނެވި. ބަލާލަ، މިއޮތީ އޭނާ ގަމީސް ހަރާތުގަ. ގޭގަ މީހަކު ނެތި އަހަރެން ކޮޓަރީގަ އިންދާ އޭނާ ފެނުނީ. އޭނާ އުޅުނީ އެކަނި އިންދާ ނުބައި ކަމެއް ކުރަން. އަހަރެން ހަޅޭއްލަވައިގަތީމަ ގަމީސް މިތަނަށް ދޫކޮށްލާފަ ފިލީ. ޔޫސުފް، ކަލޭ ތިޔަ ހުރިތާނގަ ގުޑާނުލާ ހުރޭ. ކަލޭގެ އަނބިމީހާއަށް އެފަދަ ކަންތައް ކުރަން އުޅުނު މީހަކަށް ޖަލަށްލުން ނޫނީ ވޭންހުރި އަދަބެއް ދިނުމަށް. ވިދާޅުވި، ތިމަން ކަލޭގެފާނު ނުބައި ޢަމަލު ކުރުމަށް މިކޮޓަރިއަށް ގެނައީ އޭނާ. އަހަންނެއް؟ ޚިޔާނާތްތެރި މިހިރަ އަޅުމީހާ އަހަރެން ކަލެއަށް ބަލާލާނެތަ؟ އަހަރަކީ އޭނާގެ ބޮޑުބޭބެގެ ދަރިއެއް. މިވަގުތު އަހަންނަކީ އޭނާގެ ބައްޕަގެ މަގާމުގަ ހުރި މީހާ. ތިޔަކަން އަހަންނަށް އެނގޭ. އެހެންވީމަ ހަދަންވީ ގޮތެއް ބުނޭ. އެކަނބުލޭގެ އަތުން އޭނާގެ ގަމީސް އަތުލާ ނިކަން ބަލާބަލަ. ފެންނަ ފެނުމުން ހީވަނީ ވަރަށް ފަހުން ވީދިފައިވާ އެއްޗެއްހެން. ބަލަ. ތިޔަ ގަމީސް ވީދިފާ ވަނީ ކުރިމަތިން ނަމަ، މިކަނބުލޭގެ އެބުނަނީ ތެދު، އޭނާ އެހަދަނީ ދޮގު. އެކަމަކު އޭނާގެ ގަމީސް ވީދިފާ ވަނީ ފަހަތުން ނަމަ، މީނާ އެހަދަނީ ދޮގު، އޭނާ އެބުނަނީ ތެދު. ވީދިފާ މިއޮތީ ފުރަގަހުން. އެހެންވިއްޔާ، އޭނާ ދުވެފާ އެވަނީ މިކަނބުލޭގެ ކާރިން ދުރަށް. މިކަނބުލޭގެ އުޅެފާ އެވަނީ ގަމީހުގާ ފުރަގަހުން ހިފާ އޭނާ ގެންނަންކަން އެނގޭ. މިކަނބުލޭގެ ދަމާގަތުމުގެ ސަބަބުން ގަމީސް އަތަށް އައީ. ބޮޑުބޭބެގެ ދަރިޔާ. ކޮން ވާހަކައެއްތަ؟ އަޅެއްގެ ބަސް ގަބޫލުކުރީތަ؟ ޔޫސުފް، އެކަމާ އަޅާ ނުލާ. އެއީ އަންހެނުންގެ މަކަރުވެރިކަމެއް. އެމީހުންގެ މަކަރަކީ ވަރުގަދަ އެއްޗެއް. ހުރިހާ ކަމެއް ކަލޭ ރަނގަޅަށް ބެލިންތަ؟ ސާހިބާއަށް އެއްޗެއް ފޮރުވިނަމަ، ނުވަތަ މަނިކުފާނުގެ ޚިދުމަތުގަ ފަސް ޖެހިފިނަމަ އަޅުގަނޑު މަރާލެވޭނެ. އެކުއްޖާއަކީ ޢިލްމުވެރި އަދި ޚިޔާލުހުރި ކުއްޖެއް. އޭނާ ލިޔުނު ކޮންމެ ކަލިމަޔަކާ ބެހޭ ގޮތުން އިމްތިޙާނު ކުރި. އަޅުގަނޑުގެ ކުރިމަތީގަ އޭނާ ލިޔެވެސް ހެދި، އެ ދެ ލިޔުން ވެސް ހަމަ މުޅިން އެއްގޮތް. އެއީ އަޅުކުއްޖެއްނު؟ ކަންޢާނީ ކުއްޖެއް. ރީތި ކުއްޖެއް. ޢަޒީޒުގެ އަންހެނުންނަށް ޚާއްޞަކޮށްފައިވާ ކުއްޖެއް. ޝައްކެއް ނެތް އޭނާގެ ސާހިބާއަށް ޚިޔާނާތްތެރިވާނެ. އެއީ އަޖާއިބުވަނިވި ކުއްޖެއް. އޭނާގެ އަމާނާތްތެރިކަމާ މެދު ހައިރާންވޭ. އޭނާގެ އަޚުލާގު އެހާ ރަނގަޅު. އަޅުގަނޑުގެ ބޮޑުބޭބެގެ އަންހެންދަރިފުޅު އެއީ ރީތި އަންހެނެއް. އޭނާ އަމިއްލައަށް އެކުއްޖާ އެކަމަށް އެދި ގޮވާލި. އެކަމަކު އެ އަޅުކުއްޖާ އެކަމާ ދުރުހެލިވެ ދުރަށް ދިޔަ. ކަލޭ މިހާރު މުސްކުޅީން ތަޅާ ގޮތަށް އަނގަތަޅަން ފެށީތަ؟ ހަގީގަތް ދޫކޮށްލާފަ މީހުން ދައްކާ އަޑުތަކަށް ވާހަކަ ދައްކަން ފެށީތަ؟ ކަލޭ ކަހަލަ މީހަކަށް އެނގެންޖެހޭނެ ފިރިމީހާ ދުރުގައިވާ އަންހެނަކާ އޭނާ ގެންގުޅޭ ރީތި އަޅު ފިރިހެނަކާ ދެމެދުގައި ހިނގާފާނެ ކަންތައް. އެކުއްޖާގެ މިންބަރުގައި ހުރި ގޮތުން އެވަގުތު ޚުދު އަޅުގަނޑުގެ ލޮލުން އެ މަންޒަރު ދުށުމުގެ ނަސީބު ލިބުނު. ޢަޒީޒުގެ އަރިހުގައި އެގަނޑުވަރަށް ދިޔައިރު، އެކަނބުލޭގެ އަމުރަށް އެކަނބުލޭގެ އުޅޭ ހިސާބު ވަނީ އެއްވެސް ނޯކަރަކު ނެތި، މުޅިން ހުސްކޮށް ހަދާފަ. އެކަނބުލޭގެ ކޮޓަރީގެ ދޮރާ ހަމަޔަށް އަޅުގަނޑުމެން ގޮސް، ކޮޓަރިއާ އަރާ ހަމަވިއިރު، އެތެރެއިން ދޮރާ ދިމާއަށް ދުވެފައި އަންނަ އަޑު އިވުނު. ދޮރު ވަރަށް ބާރަށް ހުޅުވިގެން ގޮސް ދެން ފެނުނީ، އެކުއްޖާ ވަރަށް ބާރަށް ދުވެފައި ނުކުންނަތަން. އޭރު އޭނާގެ ގަމީސް ގަޔަކު ނެތް. އެކަނބުލޭގެ އޭނާގެ ގަމީސް ހިފައިގެން ފަހަތުން ދުވެފައި އާދޭ. އޭނާ އެކަނބުލޭގެ ކުރިމަތީ ހުރެފައި ފިލަން ދުވީތަ؟ އާދަމަ ސާހިބު. އެކަނބުލޭގެ އޭނާގެ ފަހަތުގައި ހުރެ އޭނާގެ ގަމީހަށް ދެމީތަ؟ އާދަމަ ސާހިބު. ކަލެއާއެކު އެކަނބުލޭގެ ފިރިމީހާއަށް މި މަންޒަރު ނުފެނުނުނަމަ، އެކަނބުލޭގެ އޭނާގެ ބޮލުގައި ވަރަށް ވަރުގަދަ އުގޫބާތުގެ ތުހުމަތެއް އެޅުވުނީސް. އަޅު އަންހެނަކު އޭނާގެ ސާހިބު މީހާގެ އަންހެނުންގެ ގަޔަށް ގަދަކަމުން އަރަން އުޅުން. ކޮބައިތަ އެކަމުގެ އަދަބަކީ؟ އުމުރަށް ޖަލަށްލުން ނުވަތަ ރަށުން ބޭރުގައި މީހުންނަށް ފެންނާނެހެން ސަލީބަށް އަރުވާ މެރުން. ކަލޭ އަދި ކަންފަތުން އަޑުއެހީންތަ؟ އާދެ، އެ އަޑު އެހިން. ކޮން ވާހަކައެއް، ކޮން ވާހަކައެއް، ކޮން ވާހަކައެއް؟ ޢަޒީޒްގެ އަނބިކަނބަލުން އެ ކުއްޖާ ގެނެސްގެން އުޅުއްވި ގޮތުގެ ވާހަކަ. ކަމަނާ. ތިޔައީ ކޮންމެސް ކަމަކާހެން ހީވޭ. އާދެ. ސާހިބާ، ކަމަނާއާ ބެހޭ ވާހަކަތަކެއް އެބަ ދެކެވޭ. އަހަންނެއް؟ އާދެ ސާހިބާ. ރަށުގެ އަންހެނުންތަކެއް ކަމަނާ އަޅުވާ ވާހަކަތަކެއް ދައްކަނީ. ކޮން ވާހަކައެއް؟ އަޅުގަނޑު އަޑުވެސް ނާހާ ނުދެއްކޭ ކަމަކާ ބެހޭގޮތުން. އެއީ ކޮންކަމެއް؟ އެއީ ޔޫސުފްގެ ވާހަކަ. ކާކޭ؟ ކަމަނާ، އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޚިދްމަތުގަ ހުރިން. ކަމަނާ ލަފާއަރުވަނީ ހެޔޮ ހިތުން. ކޯފާ ނުވޭ. އެ ކަންޢާނީ އަޅުކަލޭގެއާ އަހަންނާ އަޅުއްވާ ރަށުގެ އަންހެނުންތަކެއް ވާހަކަ ދައްކަނީއޭ. ދޫތައް ބުރިކުރައްވާށި. މިސްރުގެ އަންހެނުންގެ ތެރޭގަ އެ ވާހަކަ ފެތުރި، އެ ވާހަކަ ދައްކަން ފަށާފި. ކޮން ވާހަކައެއްތަ؟ ދޮރާ ދިމާއަށް ދުވި ވާހަކަ، ގަމީހަށް ދަމައިގަތް ވާހަކަޔާ ރަދުންގެ އަމީނަށާ ޢަޒީޒަށް ވަޑައިގަންނަވުނު ވާހަކަ. ޗާބުކު ގެނޭ. އެ ނުބައި ކަންޢާނީ އަޅުކަލޭގެ އަހަރެން މަރާލާނަން. އަހަންނާ ބެހޭގޮތުން ވާހަކަ ހަދާގެން ދައްކަނީތަ؟ ސާހިބާ، އޭނާ އޭނާގެ ކޮޓަރިން ބޭރަކަށް، ބަގީޗާއިން ބޭރަކަށް ނުނުކުމޭ. އޭނާ ކަލާނގެއަށް ނަމާދުކޮށް ދުޢާކޮށް ރޮނީ. އޭނާ އެއްވެސް މީހަކާ ބައްދަލުވެސް ނުކުރޭ. އޭނާ ވާހަކައެއް ހެދިނަމަ، އެ ވާހަކަ އިވޭނީ އެންމެ ފުރަތަމަ އަޅުގަނޑަށް. ޗާބުކު ގެނޭ. ސާހިބާ، އެމީހުން ކަމަނާ ބެހޭގޮތުން އެ ނުބައި ވާހަކަ ދެއްކިކަން އަޅުގަނޑަށް އެނގިފާ މީހުންގެ ލިސްޓް މިއޮތީ. ކޮންފަދަ ނުބައި ވާހަކައެއްތަ؟ އަހަރެންގެ ސީރަތު ވީދާ ކާފި. ނެތިމޮށުމާ މަލާމާތާ ފަޟީޙަތުން އަހަރެން އަވަދިކޮށްލާފި. މިހާރު އެ އެންމެން އިއްފަތްތެރިންނަށް ވެއްޖެ، ރަނގަޅު މީހުންނަށް ވެ ނިމިއްޖެ. ހަތޫރު، މީ ކޮން އެއްޗެއްތަ؟ 200 އެތައް ނަމެއްތަ؟ ސާހިބާ، އަޅުގަނޑު ބައެއް މީހުން ހޮވާލާފަ ވާނެ. އެމީހުންގެ ނަމުގެ ކައިރީގަ ފާހަގައެއް ވެސް ޖަހާފަ ވާނެ. ކޮބާތަ ތިޔަ ބަޔަކު؟ ހާ، އެންމެ ރަނގަޅު. ކޮންމެހެން ގެންނަން ޖެހޭނެ ބައެއް އެބަތިބި. މީ ބޭރު ފުށުން އެންމެ އިއްފަތްތެރި، އެކަމަކު އަޚްލާގު އެންމެ ފާހިޝް މީހުން. މީ ކަލޭ ހޮވި ހޮވުން ވަރަށް ރަނގަޅު. މީ އެންމެ ބޮޑާ މީހުން. މީ އެންމެ ދޫނުބައި މީހުން. މީ އެންމެ ރީތި އަދި އެންމެ ނަލަ މީހުން. އަދި މީ އެމީހުންގެ އުމުރުގެ ކޮންމެ އަހަރަކަށް ލޯބިވެރިވެގެން ގުޅޭ މީހުން. އަދި މީ ހަމަ ޝައިޠާނުން ފަދަ ބައެއް. ކަލޭގެ ހޮވުން ވަރަށް ރަނގަޅު. ސާހިބާ، ވިދާޅުވި ފަދައިން އަދަދު އިތުރެއް ނުކުރަން. އެ ކަންޢާނީ އަޅު ކަލޭގެ ގާތަށް ދޭ. މި ހުރިހާ ކަމެއް އަހަންނަށް މި ޖެހުނީ ކަލޭގެއާ ހެދި. ގޮސް އެއިން ކޮންމެ އަންހެނަކަށް ދޭނެ ދައުވަތު ކާޑެއް އޭނަ ލައްވާ ލިޔުއްވާ. ދެން ކާޑުތައް ހިފައިގެން އެގޭގެއިން ޚުދް ކަލޭ ގޮސް އެއިން ކޮންމެ އަންހެނަކަށް ދައުވަތު ދީ. ސާހިބާ، އެކަނބަލުން ކަމަނާއާ ބައްދަލުކުރާނީ ކޮންއިރަކުންތޯ؟ ހަނދު ފުރިހަމަވާން ކިތައް ދުވަސް އެބައޮތްތަ؟ ހަ ދުވަސް. އެރެއަކީ ބުދަވިލޭރޭ. އެއީ ދައުވަތު ދޭ މިރެއަކީ. ހަތޫރު، ބަދިގޭގެ ވެރިޔާއަށް އަންނަން އަންގާ. ހަނިބާލް. އާދެ ހަނިބާލް. އެއީވެސް ކަންޢާނީ ނަމެއް. ސާހިބާ. ލައުނާ ހުރި. ސާހިބު ކަމަނާ، އަޅުގަނޑަކީ އީލާމީން. ބައްޕަ އަޅުގަނޑަކީ ހަނިބާލް. އޭގެ މާނައަކީ ބައުލި ކަލާނގެ ކުރިފުޅުމަތީ ރުކޫޢެއް އޮންނަ އަޅާ. ޙިއްޞީން ކިޔާ ގޮތަކީ ހަނިބާލް. ދުނިޔޭގެ މީހުންގެ އެކަންތައްތަކާ އަހަރުމެންނަކާ ބެހުމެއް ނެތް. ސާހިބު ކަމަނާ، އަޅުގަނޑަށް ކަމަނާ ކޯފާ ފަދަ ކަމެއް ކުރެވުނީތޯ؟ އަޑުއަހާ. އަހަރެން އަންހެން ބޭފުޅުންތަކަށް ދައުވަތު ދީފިން، ރަސްކަލުންގެ އަނބިކަނބަލުންނާ، ވަޒީރުންގެ އަނބިއަނބިކަނބަލުންނާ، އިސްބޭބޭފުޅުންގެ އަނބިއަނބިކަނބަލުން ހިމެނޭ. ކޮންމެ ބޭކަނބަލަކަށް މޮޅު ގޮނޑިކޮޅެއް ތައްޔާރު ކުރޭ. އަދި ތޫނު ވަޅިއަކުން ނޫނީ ފަރި ނުކުޅެވޭ ކަހަލަ ބާވަތް ބާވަތުގެ ކާނާޔާ މީރުހެން ހީވާ މޭވާ ތަބަކެއްވެސް ތައްޔާރު ކުރެވިފާ ހުންނަން ވާނެ. ކަލެއަށް އަޑުއިވޭތަ ހަނީބާލް؟ އަޑުއަހާ ކިޔަމަންވަން. ދަޢުވަތު އަރުވައިގެން ވަޑައިގަންނަވާ ކޮންމެ ބޭކަނބަލަކަށް އެރުވޭ ވަރަށް ކަލޭ އަތުގަ ތޫނު ވަޅި ހުންނާނެތަ؟ އާދެ ސާހިބު ކަމަނާ. ވަޅިތައް ރަނގަޅަށް ތޫނު ކުރޭ. އޭގެ މިޔަ ޑޮކްޓަރުންގެ ކުރަފަތެއް ފަދަ. މަގުފޭރޭ މީހުންގެ ޚަންޖަރެއް ފަދަ. ހަނގުރާމަވެރިއެއްގެ ކަނޑިއެއް ފަދަ ތޫނު އެއްޗަކަށް ވާންޖެހޭ. އަޑުއަހާ ކިޔަމަންވަން. އަހަރެން މިބުނި ކަންތައް ކުރަންދޭ. އިއްޒަތްތެރި އަންހެން ބޭކަނބަލުން ވަޑައިގެން އެބަ ތިއްބެވި. އެންމެ ރަނގަޅު. ހަނީބާލް. ސާހިބު ކަމަނާ. ތައްޔާރު ކުރީ ކޮން އެއްޗެއްތަ؟ ފެށޭނީ ޝަރުބަތުގެ ކުޑަ ތައްޓަކުން. އެއަށްފަހު އާފަލާއި ޕީޗް. ދެން އިޙްތިފާލް ނިންމާނީ ރަހަމީރު ފިހުނު މަހާ ބަޓަރުގައި ތައްޔާރުކުރި ސަލްވާއިން. ގޯހެއްނު. ކަނާނީ އަޅުކަލޭގެޔާ. ކޮބާ އާ ހެދުން ލައިފިންތަ؟ ރަނގަޅު. ވަރަށް ރަނގަޅު. ގޭތެރޭ ނުކުމޭ. ޔޫސުފް، އެކަނބަލުން އަރިހަށް ގޮސް، އެއިން ކޮންމެ ބޭކަނބަލަކަށް ސަލާމް ދަންނަވާ. އަދި އެއިން ކޮންމެ ބޭކަނބަލެއް ކުރިފުޅުމައްޗަށް ކަލޭ ގޮސް ހުއްޓެން ވާނެ. އެކަނބަލުންނަށް ކަލޭ ފެނިވަޑައިގަތުމަށްޓަކާ. އެކަނބަލުންނާ ވާހަކަ ދައްކާ. އެކަނބަލުން ވެސް ވާހަކަ ދެއްކުމަށް. ޔޫސުފް އެކަނބަލުންގެ ތެރެއަށް ނުކުމެވަޑައިގެންފި. އެކަނބަލުންނަށް އެކަލޭގެފާނު ފެނިވަޑައިގެން ހިނދު އެކަލޭގެފާނުގެ ރީތިކަމުން ހައިރާންވެ، އެކަނބަލުންގެ އަތްތައް ޒަޚަމްކޮށްލި. ޔޫސުފް، ކަލޭ މާ ގިނައިރު ކޮޅަށް ބަހައްޓައިފި. އެކަނބަލުން ހައިރާންވެވަޑައިގެން ގޮސް ވަޅިތަކުން އަތްޕުޅު ކެނޑި، ލޭފޮދު އޮހޮރިއްޖެ. ޔޫސުފް، ކޮޓަރިއަށް ދޭ. ތިޔަ ކަނބަލުންނަށް ފެނިވަޑައިގަތީ ކޮން އެއްޗެއްތަ؟ މިފަދަ ކުއްޖަކު ދުވަހަކުވެސް ދެކިވަޑައިގަތިންތަ؟ މީ އިންސާނެއް ނޫން. ތިޔަ ކަނބަލުން އަޅުގަނޑަށް މަލާމަތް ކުރީ އެ ކުއްޖާޔާ ހެދި. އެ ކުއްޖާ ބޭނުންވެގެން ގޮވާލީ އަޅުގަނޑު. އެކަމަކު އޭނާ ދުރުހެލިވި. އަޅުގަނޑު އަމުރުކުރާ ކަމެއް އޭނާ ނުކުރިނަމަ، ޖަލަށްލާނަން. އަދި އޭނާ މުޅިން ނިކަމެތި ކޮށްލާނެ. ޔޫސުފްގެފާނު ގަނޑުވަރުން ނިކުމެ ވަޑައިގެން ބަގީޗާގެ ކަނުގައިވާ ފޭލިގޭ ސިއްރިއްޔާތުގައި ވަޑައިގެންނެވި. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތާ ކުއްތަންވެ ވަޑައިގަތުމަށްޓަކައި. ޔޫސުފް! ޔޫސުފް! ކަލޭ ގައިގަ ތިޔަހުރީ ކޮންކަހަލަ ޖާދޫއެއްތަ ޔޫސުފް؟ އެހެން ފިރިހެނަކަށް ނުދެއްވާ ފަދަ ބާރެއް، އަންހެނުންގެ މައްޗަށް އަސަރު ފޯރުވާ ފަދަ ބާރެއް. ކަލޭގެ ވެރި ރަސްކަލާނގެ ކަލެއަށް ދެއްވާފައިވޭ. ކަލޭ ކުރިމަތީގަ ދުނިޔެ މިހާރު އޮތީ. އެއިން އަރާމް ހާސިލް ކުރޭ ޔޫސުފް. އަރާމް ހާސިލް ކުރޭ. ކަލޭ އެދޭ މީހަކު އޭގެ ތެރެއިން އިޚްތިޔާރު ކުރޭ. އަދި އެބޭކަނބަލަކަށް ދަންނަވާ، އެންމެ ފުރަތަމަ ޢަޒީޒުގެ އަނބިކަނބަލުން ފަށާ. އޭނާ އެދިވަޑައިގަންނަވާ އެއްޗެއް ކަލޭ އޭނާއަށް އަރުވައިފިނަމަ، ކަލޭ އެދޭ ކޮންމެ ކަމެއް އޭނާ ކޮށްދެއްވާނެ. ޢަޒީޒުގެ ފަތްކޮޅުތަކާ ސިއްކަތައްވެސް ކަލެއަށް ދެއްވާނެ. އޭރުން ކަލޭ އެދޭ ގޮތަކަށް ދޮންދިނުންތަކަކުން ދުނިޔޭގަ ވެރިކަން ކުރެވިދާނެ. އޭރުން ކަލޭ އެދޭ މީހަކަށް އެދޭ އެއްޗެއް ދެވޭނެ. ދެން ނޭދޭ މީހަކަށް ކޮންމެ އެއްޗެއް މަނާ ކުރެވިދާނެ. ޔޫސުފްގެފާނު އަނދިރީގެ ތެރޭގަ ހުރިހާ ފަރާތަކަށް ބައްލަވާ ވިދާޅުވި، ކަލެއަށް ހަލާކުވަނީ. އަނދިރިކަމާ ޣަފްލަތްތެރިކަމުގެ ތެރެއިން ފާޅުވާ ތިޔަ އަޑު ތިމަންކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާ. ޔޫސުފް. ޔޫސުފް، އަހަންނަކީ ކަލެއަށް އޯގާތެރި، ވަފާތެރި، ނަސޭހަތްތެރި. އެ އަންހެންވެރިންގެ މަކަރުން ރައްކާތެރިވޭ. އެވެރިންނަށް ފުރަގަސްދީ، ކަލޭ ތިޔަ އުޅޭ ގޮތަށް އުޅެފިނަމަ އެވެރިން ކަލެއަށް ލަނޑުދޭނެ. ރަސްގެފާނުގެ އަރިހުގަ ކަލޭ ބަދުނާމުކޮށް ތުހުމަތު އަޅުވަން އެކަނބަލުންނަށް ދައްޗެއް ނުވާނެ. އޭގެ ސަބަބުން ކަލޭ ކަރުކަނޑާލަފާނެ. ޔޫސުފް، ދުރަށް ވިސްނާ. އެކަނބަލުން ގަނޑުވަރުން އެދިޔައީ ކަލެޔާ އެކަނބަލުންނާ ދޭތެރޭ ރަނގަޅު ވަގުތުތަކެއް އިޚްތިޔާރު ކުރުމަށް ފުރުޞަތު ދީފާ. ޔޫސުފްގެފާނަށް ކެތްތެރިވެވަޑައެއް ނުގެންނެވުނު. ހިނޑަކޮޅުތަކެއް ނަންގަވާ މި ޝައިޠާނާއާ ދިމާއަށް އުއްކެވި. އަދި ގަދަ އަޑުފުޅުން ވިދާޅުވި، ތިމަންކަލޭގެފާނާ ދުރަށް ދޭ، ތިމަންކަލޭގެފާނާ ދުރަށް ދޭ. އެއަށްފަހު ﷲ ގެ ޙަޟްރަތަށް ކުއްތަންވެވަޑައިގެން ދެންނެވި. ހައްދަވާ ބޮޑުކުރެއްވި ރަސްކަލާ، ފުރަތަމަ ފަހަރު ވަނީ އެންމެ އަންހެނެއް، ނަމަވެސް މިހާރު ބޮޑު ޖަމާޢަތަކަށް ވެއްޖެ. ޔޫސުފް، އެއިން ކަނބަލަކު އިޚްތިޔާރު ކުރޭ. އަރާމް ދާންތައްމަތީގަ، ހޫނު ދޮންދިނުންތަކާ މަޖާ ގާތައްމަތީގަ އޭރުން އުޅެވޭނެ. އެހެން ނޫނީ އުޅެންޖެހޭނީ ޗާބޫކްގެ ގަދަފަދަ ވޭންތަކުގެ ދަށުގަ. ނިކަމެތިކަމާއެކު ބޯތިރިކޮށްގެން ކަޅު އަނދިރި ނާމާން ޖަލެއްގަ. ޔޫސުފްގެފާނު މިންޖުވެ ވަޑައިގަތުމަށްޓަކާ ﷲ ގެ ޙަޟްރަތަށް ދެންނެވި. އަދި ޝައިޠާނާއާ ދިމާއަށް ދެވަނަ ފަހަރަށް ހިލަތައް އުއްކަވާލައްވާ ވިދާޅުވި، އަޅާގެ ވެރި ރަސްކަލާކޮ، އެކަނބަލުން އެދޭ ކަންތައްތަކަށްވުރެ ތިމަންކަލޭގެފާނު ބޮޑަށް ލޯބިވެވަޑައިގަންނަވަނީ ޖަލުދެކެ. އެކަނބަލުންގެ މި ނުބައިކަމުން ސަލާމަތް ނުކުރެއްވިނަމަ، ތިމަންކަލޭގެފާނު ވެވަޑައިގަންނަވާނީ ޖާހިލުންގެ ތެރެއިން. އެކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ އެކަލޭގެފާނުގެ ދުޢާ އިޖާބަ ކުރައްވާ، އެކަނބަލުންގެ ނުބައިކަމުން އެކަލޭގެފާނު ސަލާމަތް ކުރެއްވެވި. ހަމަކަށަވަރުން އެކަލާނގެއީ ދުޢާތައް އައްސަވާ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ކަލެއަށްވެސް އެނގޭނެ ފަދައިން ރަސްގެފާނު އަހުނާސިޔާ ސަރަހައްދުގައި ދަނޑުވެރިކަން ކުރައްވަން އިސްކަން ދެއްވާ. ކޮން އަހައްމިއްޔަތެއްތަ؟ އެއީ ވަރަށް ބޮޑު ސަރަހައްދެއް. އެ ސަރަހައްދުގައި ހުރި ފެންގަނޑުތައް ހިއްކާލެވިއްޖެނަމަ ރަނގަޅު ދަނޑުބިންތަކެއް ލިބުނީމު. މި އިޞްލާޙީ މަސައްކަތް ކުރުމަށްޓަކާ ވަރަށް ގިނަ ފަރާތެއް ރަސްގެފާނަށް އަހަރެން ހުށައެޅި. އެކަމަކު އޭނާ ބޭނުންފުޅުވެ ލައްވަނީ އަހަރެންގެ ބެލުމުގެ ދަށުން ކުރަން. ހާސް ނުވޭ. ކީއްވެ؟ ކަލެއަށްވެސް އެނގޭނެ ދައުލަތުގެ ކަންތައްތައް ހިންގުމުގައި އަހަރެން އުފުލާ ބުރަ. ދައުލަތުގެ ކަންތައްތަކަށް ވުރެން އަހަންނަށް އެންމެ ބޮޑުވާ ކަމަކީ އެކަމަނާގެ ކަންތައް. އަހަންނަށް ހަލާކު ހުރީ ތިޔަ މީހަކާ ހުރެ. އޭނާގެ ހުރިހާވެސް އެދުމަކީ އެ ކަންޢާނީ ކުއްޖާ ޖަލަށްލުން. އަހާބަލަ. ބައިތުލް ބަގަރާގެ އޮއިސިސްއަށް އަހަރުމެން ކުރި ދަތުރުގަ އެކުއްޖާ ލިޔުނު ރިޕޯޓުގެ މަތިން ކަލޭ ހަނދާން އެބަހުރިތަ؟ ކިހިނެއްތަ އެ ގެއްލުނު ތަފްސީލީ ލިޔުންތައް އަހަރެން ހަނދާން ނެތޭނީ؟ ކަލޭގެ މީހުންތައް ފަހުން ހޯދައިގެން ގެނައި. އޭގެ ފަހުންނުންތަ ރަސްގެފާނު ދުނިޔެ އެފުށް މިފުށަށް ޖެއްސެވީ؟ ރަސްގެފާނު ހީފުޅު ކުރެއްވީ އެއީ ޖާސޫސު ކުރި މަސައްކަތެއް ކަމަށް، ވެރިކަމުގައި ހުރި އުނިކަންތައްތައް ފާހަގަކުރުމަށްޓަކާ. ތިޔަ ރިޕޯޓުގަ އަހުނާސިޔާ ރަނގަޅުކުރުމާ ބެހޭ ބައިތަކެއްވެސް އައިސްފަވޭ. އެ ޚިޔާލުތަކާ ރަސްގެފާނު ވަރަށް ގަބޫލުފުޅުވެ، އެންމެ ފަހުގެ ދަތުރުފުޅާ ޖެހެންދެން އޭނާގެ ހަނދާނުގަ އެ ވާހަކަތައް ބަހައްޓާފަ ހުރި. އެއަށްފަހު އަނެއްކާވެސް އަހުނާސިޔާ ރަނގަޅުކުރެއްވުމަށް އިސްކަން ދެއްވާފަ ވާކަން އަހަރެން ދެނަހުރިން. އަހަރެން ކަންބޮޑުވަނީ އެ މަޝްރޫޢުގެ މަސައްކަތް ރަސްގެފާނު އަހަންނާ ހަވާލު ކުރެއްވީތީ. އަވާރިސާ ދުރުގަ ހުންނަން ޖެހުމުން. މީގެ މާނައަކީ ކޮންމެ ގޮތެއްވިޔަސް ކޮންމެ މަހަކުވެސް ކުޑަ ދުވަސްކޮޅަކު އަހުނާސިޔާގަ ހުރުން. މިކަމުގަ ކަލެޔަށް އެހީވެދޭން ހުރީ ހަމަ އެންމެ މީހެއް. ކާކު؟ އެއީ ބަދަވީ ކުއްޖެއް. ޔޫސުފްތަ؟ ކިހިނެއް؟ އޭނާއަކީ ކަންތައްތައް ރަނގަޅަށް ދަންނަ އަމާނާތްތެރިއެއް. އެތާނގަ އޭނާ ބަހައްޓާނެ. ކަލޭގެ ފަރާތުން އޭނާއާ ހުރިހާ ކަމެއް ހަވާލު ކުރާނެ. ކަލޭގެ ސިއްކަވެސް. މަސައްކަތް ރަނގަޅަށް ހިންގުމަށްޓަކާ އޭނާ ލިޔަންޖެހޭ ފަތްތަކުގަ ޖެހުމަށް. އޭނައަކީ އަމާނާތްތެރިއެއް. ފެންނަ ފެނުމުގަ މީހުންގެ ކުރިމަތީގަ އޭނާއަކީ ކަލޭގެ އަޅެއް. ކަލެއަށް ކަންތައް ހުށަހަޅާ ބުނާ ކަންތައް ކުރާ މީހެއް. އެކަމަކު ހަގީގަތުގަ ކުރަނީ އޭނާ. އޭރުން ކަލޭ ބޭނުން ކަންތައްތަކަށް ރަނގަޅަށް ވަގުތު ލިބޭނެ. އަދި އޭރުން ކަލޭގެ ތިމާގެ މީހާ އޭނާޔާ ދުރުކުރެވޭނެ. އޭނާގެ މަސައްކަތަކީ ކޮންމެ ގޮތަކުންވެސް ޔޫސުފް ޖަލަށްލުން. އެ ރޭވުމަކީ ވަރުގަދަ ރޭވުމެއް. އެކަމަކު، އުޑުގައިވާ އޭނާގެ ސާހިބާގެ ރޭވުން މާ މަތިވެރި. ފަޔޫމް ސަރަހައްދުގެ ދަނޑުބިންތައް ރަނގަޅުކުރުމުގެ މަސައްކަތް ޔޫސުފްގެފާނު ޢަޒީޒުގެ ފަރާތުން ޙަވާލުވެވަޑައިގެންފި. އެއިން ދަނޑުގޮވާން ލިބޭ ބިންތަކަށް އެ ސަރަހައްދު ހެއްދެވުމަށްޓަކާ. އެއީ މީސްތަކުންނަށް ކާބޯތަކެއްޗާ ފޭރާން ލިބުމަށްޓަކާ. އެ މަސައްކަތް ވެގެންދިޔައީ 2 އަހަރު ދުވަހުގެ ބަރަކާތްތެރި މަސައްކަތަކަށް. ޔޫސުފްގެފާނުގެ މަތިވެރި ހުނަރުވެރިކަމުގެ ސަބަބުން އެރަށުގެ މީހުން ލައްވާ އެ މަޝްރޫޢު އެންމެ ރަނގަޅު ގޮތަށް ފުރިހަމަ ކުރެއްވެވި. އަދި ރަސްގެފާނު މި ސަރަހައްދަށް ވަޑައިގެން އެ މަސައްކަތް ބައްލަވާލެއްވި. އަދި އަވާރީސަށް އެނބުރި ވަޑައިގެން ވަރަށް ބޮޑު އިޙްތިފާލެއް ބޭއްވެވި. މި އިޙްތިފާލުގައި ޢަޒީޒުގެ އިސްތަށިފުޅުގައިވާ ތާޖުގެ މަތީ އިނާމެއްގެ ގޮތުގައި އިތުރު ތާޖެއް އަޅުއްވާލެއްވި. ހަތޫރު، މި ކޮޓަރި ހުޅުވީ ކާކުތަ؟ ކަމަނާ، ޔޫސުފް އެނބުރި އަތުވެއްޖެ. ދެވަނަ ފަހަރަށް މި ކޮޓަރިއަށް އޭނާ ވަނީ ކާކު އަމުރު ދީގެންތަ؟ ހެޔޮކަމަކަށް ތެޔޮކަމެއް އަހަރެމެން ދީގެން ނުވާނެ. އޭނާއަކީ މިނިވަނެއްނަމަ އަހަރެންގެ ބޮލުގައި ރަސްގެފާނު އަޅުއްވައިދެއްވި ތާޖަކީ އޭނާގެ ބޮލުގައި އަޅުއްވައިދެއްވާނެ ތާޖެއް. މި ބޮޑު މަސައްކަތް